ถึงสิเกิดบ้านนอกคอกนา บ้านป่าขาดอน บ่ร่ำรวยเป็นแสนเป็นล้านคือเพิ่น แต่ว่าเฮามีวัด มีวา มีครูบาอาจารย์ มีพี่มีน้องที่ฮักศีลฮักธรรม เฮามีสัมมาทิฏฐิ มีความเห็นถูก เห็นตรงตามคำสอนพระพุทธเจ้า อย่างน้อยๆ นี่เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี เฮ็ดดีก็ย่อมได้รับผลดี เฮ็ดชั่วก็ย่อมได้รับผลชั่ว พระพุทธศาสนาสอนเรื่องเหตุเรื่องปัจจัย เพราะสิ่งนี้มีสิ่งนี้จึงมี หว่านพืชจั่งใดก็ได้ผลจั่งซั้น ออนซอนเจ้าของ ภูมิใจในเจ้าของ แม่นสิเกิดบ้านนอกคอกนา ทุกข์ยากปากหมอง บ่ร่ำบ่รวย บ่สวยบ่งาม แต่เฮามีโอกาสได้เข้าวัด ได้มีโอกาสปฏิบัติธรรม เป็นผู้บ่ประมาท ได้ยินเสียงปากเสียงเว้าของครูบาอาจารย์ น้อมนำลงสู่การประพฤติปฏิบัติ ส่ำนี่เฮาก็พอแฮงอะเนี่ยโยม เป็นบุญละเด้เนี่ย เกิดปีติ เกิด